శ్రీజయ మాతాజీ. మాతాజీ. హరే కృష్ణ మాతాజీ. సుధా చంద్రలేఖ. మీరు చెప్పారు మాతాజీ నిన్న. నేను చెప్పాను. నిన్న చెప్పారు మాతాజీ, నేను నోట్ చేసుకున్నాను మాతాజీ. సరే మాత. థ్యాంక్ యూ మాతాజీ. శ్రీజ మాతాజీ. హరే కృష్ణ మాతాజీ, నోట్ చేసుకుంటాను మాతాజీ. జీవిరెడ్డి మాతాజీ. ఒక్క నిమిషం ప్రభుజీ, శ్రీజ మాతాజీ నోట్ చేసుకున్నాను. మీది చేసుకున్నాను ప్రభుజీ, వెంకటరెడ్డి నిన్న చేసుకున్నాను ప్రభుజీ. చేసుకున్నాం. శ్రీజ మాతాజీ చెప్తారా? ధన్యవాదాలు ప్రభుజీ. 99 514 514 75 75 449. 449. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. మాతాజీ వచ్చారు, క్లాస్ స్టార్ట్ చేస్తారు. హరే కృష్ణ. మ్యూట్ చేసేసేయండి. హరే కృష్ణ. ఓకే మాతాజీ. హరే కృష్ణ. అందరినీ మ్యూట్ చేయండి. హరే కృష్ణ. హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. అందరికీ స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఈరోజు మనం 4వ అధ్యాయం చెప్పుకోబోతున్నాము. 4వ అధ్యాయం జ్ఞానయోగం. నిన్నటి అధ్యాయంలో మనము ఆఖరి శ్లోకంలో ఏం చెప్పుకున్నాము? ఏవం బుద్ధే పరం బుద్ధ్వా సంస్థభ్యాత్మానం ఆత్మన జై శత్రు మహాబాహు కామరూపం దురాసదం. గొప్ప బాహువులు కలిగిన వచ్చిన ఈ విధంగా లౌకికాలైన ఇంద్రియాల కంటేను, మనస్సు కంటేను, బుద్ధి కంటేను ఆత్మ అతీతమని తెలుసుకుని మానవుడు అత్యున్నతమైన ఆధ్యాత్మిక బుద్ధిచే, కృష్ణ చైతన్యంచే మనస్సును నిశ్చలమనరించుకుని ఆ విధంగా ఆధ్యాత్మిక బలం సంపాదించుకుని అణపశక్యముగాని కామమును శత్రువును జయింపవలెను. ఏ విధంగా కామాన్ని జయించాలి అన్నది మనకి నిన్నటి అధ్యాయంలో చెప్పారు మనకి భగవంతుడు. అంటే మనసు కంటే కూడా బుద్ధి శ్రేష్టం, బుద్ధి కన్నా ఆత్మ శ్రేష్టమైంది. ఆ ఆత్మని మానవుడు అత్యున్నతమైన ఆధ్యాత్మిక బుద్ధితో ఎట్లా కంట్రోల్ చేయాలి? ఆధ్యాత్మిక బుద్ధి కృష్ణ చైతన్యంతో దాన్ని మనస్సుని నిశ్చలమనర్చుకోవాలన్నమాట. అప్పుడు ఆత్మ తనని తను గుర్తించగలుగుతుంది. అప్పుడు ఆధ్యాత్మికమైన బలం చేకూరుతుంది అనమాట. ఆ బలం చేకూరినప్పుడు ఈ కామాన్ని కంట్రోల్ చేసుకోవడం చాలా కష్టం.
కామం అంటే కోరిక. కోరికని కంట్రోల్ చేసుకోవడం కష్టం అన్నమాట. దాన్ని ఆటోమేటిక్‌గా కంట్రోల్ చేసుకోగలుగుతాం మనం. కంట్రోల్ చేసుకుని ఆ శత్రువు కామం ఏంటంటే మన జీవితంలో విపరీతమైన శత్రువు అది. మానవ జీవితానికి శత్రువు ఏదంటే కామమే. దాన్ని మనం జయించగలుగుతాము అని చెప్పినని నిన్నటి అధ్యాయంలో భగవంతుడు చెప్పారు. ఇప్పుడు ఈరోజు అధ్యాయం 4వ అధ్యాయం దివ్య జ్ఞానం గురించి చెప్పుకుంటాం మనం. ఇప్పుడు ఫస్ట్ మంగళాచరణం చేసి తర్వాత అధ్యాయం స్టార్ట్ చేద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురోన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ్చ. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो ओं विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यति नामिने. नमस्ते सरस्वते देवे गौरवाणि प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. ओम श्री परमात्मने नमः. चतुर्थाध्यायः ज्ञानयोगः. ఈ అధ్యాయంలో మనకి నిష్కామ కర్మయోగం పురాతనమైనది అని చెప్పనని మనకి భగవంతుడు చెప్తారు. ఎప్పుడో పుట్టిన వివస్వానునికి నువ్వు గీతను బోధించావని అర్థం చేసుకోవటం ఎట్లాగు అని చెప్పనని ప్రశ్న వేస్తారనమాట అర్జునుడు. తర్వాత నా జన్మకర్మలు దివ్యమైనవి, ఈ విషయం తెలుసుకున్న వారికి మళ్ళీ జన్మ అనేది ఉండదు అని చెప్పినని 4-5 శ్లోకాల్లో చెప్తారు భగవంతుడు. తర్వాత కర్మ అకర్మ వికర్మ వాటి గతులు గురించి తెలుసుకుంటాం అన్నమాట. జ్ఞానంతో కర్మయోగం ఆచరించి యుద్ధం చెయ్యి అని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ. బుద్ధిమంతుని నిష్కామ కర్మ ఆచరణ ఏ విధంగా ఉంటుంది అన్నది 19 నుంచి 23 శ్లోకం వరకు అన్నమాట. కర్మ అకర్మ వికర్మ కర్మగతుల గురించి 6 నుంచి 18 శ్లోకం వరకు చెప్పుకుంటాం. తర్వాత ద్రవ్య యజ్ఞం కన్నా కూడా జ్ఞాన యజ్ఞం ఎంతో శ్రేష్టమైంది అని చెప్పినాను 24 నుంచి 33 శ్లోకం వరకు. జ్ఞానయోగ వైశిష్ట్యం గురించి 34 శ్లోకం నుంచి 42 శ్లోకం వరకు జ్ఞానయోగం
విశిష్టత గురించి చెప్పుకుంటాం. శ్రీ భగవానువాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్మనవే ప్రాహ మనురిక్ష్వాకవే అబ్రవీత్. శ్రీదేవి గరిసాన్ వస్తున్నది. శ్రీ కృష్ణ భగవానుడు పలికెను, నశింపులేనట్టి యోగ శాస్త్రమును నేను సూర్యదేవునికి వివస్వానునికి బోధించాను. వివస్వానుడు దానిని మానవ జాతి పిత అయిన మనువుకు ఉపదేశింపగా మనువు తిరిగి దానిని ఇక్ష్వాకునికి ఉపదేశించారనమాట. అంటే సూర్యుడికి చెప్పాను నేను అని చెప్తున్నారు వివస్వానుడు. సూర్యుడికి చెప్పాను, సూర్యదేవుడు వివస్వానుడికి బోధించారు. వివస్వానుడేమో తన కుమారుడైనటువంటి మానవ జాతి పిత అయినటువంటి మనువుకు బోధించారనమాట. మనువేమో తిరిగి దాన్ని మళ్ళీ ఇక్ష్వాకుడికి బోధించారు. అంటే పరంపర, ఒకళ్ళ తర్వాత ఒకళ్ళు ఒకళ్ళ తర్వాత ఒకళ్ళు ఆ భగవద్గీత జ్ఞానాన్ని ఇస్తూ వచ్చారు. ఒకళ్ళ తర్వాత ఒకళ్ళకి ఇవ్వటం జరిగిందనమాట. అంటే మనువు ఇక్ష్వాకు వంశీయుడైన తన కుమారుడైన శ్రీరామచంద్రుడికి బోధించారు. శ్రీరామచంద్రుడికి ఇచ్చారనమాట. అంటే మానవులకు తండ్రి మనువు. ఇది ఈ దివ్య జ్ఞానం పరంపర ద్వారా స్వీకరించబడింది. ముఖ్యంగా రాజర్షుల ద్వారా ఈ జ్ఞానం వ్యాపించింది అనమాట. ముఖ్యంగా రాజర్షులు ఎవరైతే ఉంటారో రాజులు, వాళ్ళ ద్వారా ఒకళ్ళ తర్వాత ఒకళ్ళకి ఒకళ్ళ తర్వాత ఒకళ్ళకి అది వ్యాప్తి చెందింది. ధర్మానికి హాని కలిగి అధర్మం బిత్తుమీరినప్పుడు భగవంతుడు అవతరిస్తారు, అవతారం తీసుకొని వస్తారనమాట. అవతార విశేషం భగవానుడిది. ఇప్పుడు మనము యుగాల గురించి చెప్పుకుందాం. యుగాలు 4 యుగాలు మనకి. ఈ 4 యుగాల్లో ఒకటి 4 యుగాల్లో ఫస్ట్ది సత్యయుగం, కృతయుగం అంటారు దీన్ని. రెండవది త్రేతాయుగం, మూడవది ద్వాపర యుగం, నాలుగవది కలియుగం. ఈ సత్యయుగంలో లక్ష్మీనారాయణల పరిపాలన. ఇక్కడ కాల పరిమితి ఏమో 17,28,000 సంవత్సరాలు కాల పరిమితి. ధర్మం ఏమో 4 పాదాల మీద కూడా నడిచింది సత్యయుగంలో. లక్షణాలు ఏంటంటే శౌచము, సత్యము, దయ, జ్ఞానం. ఈ యుగంలో ప్రజలు సద్గుణాలు కలిగి ఉండేవాళ్ళు, విజ్ఞానం కలిగి ఉండేవాళ్ళు. భగవంతుడి గురించి అంతా పూర్తిగా భగవంతుడి తపస్సులో ఉండేవాళ్ళు, ఆధ్యాత్మికంగా ఉండేవాళ్ళు అనమాట. వ్యసనాలు ఏవి ఉండేవి కాదు వాళ్ళకి. అంటే అలా సత్యయుగంలో ఏ విధంగా అయితే ఉన్నారో ఆ విధంగా ప్రజలందరూ కూడా మారాలి అనే ఉద్దేశంతో ప్రభుపాదుల వారు ఇప్పుడు మనది ఈ కలియుగంలో ప్రథమ పాదం మంది. ప్రథమ పాదం అంటే ఆ యుగాలన్నిట్లో మొదటి యుగం సత్యయుగం ఎలా అయితే ఉందో అట్లా కలియుగంలో 4 పాదాలు చేస్తారు ఒక యుగాన్ని. మొదటి పాదంలో నడుస్తున్నదన్నమాట. సత్యయుగంలాగా ఉండాలి మనం. సత్యయుగంలో ప్రజలు ఏ విధంగా అయితే ఉన్నారో ఆ విధంగా ధర్మంగా ఉండాలి, సద్గుణాలు కలిగి ఉండాలి, భగవంతుడి జ్ఞానం కలిగి ఉండాలి అనే ఉద్దేశంతో కృష్ణ చైతన్యాన్ని అభివృద్ధి చెందింపజేశారనమాట. పూర్తిగా ఆయన చాలా కష్టపడ్డారు. ఆయన ఏం చేశారు, ఈ 4 నియమాలు పెట్టారు. 4 నియమాలు పెట్టి ఈ యుగంలో పాటించేట్లుగా దాన్ని చేశారనమాట. జీవితకాలం ఏమిటో సత్యయుగంలో 1,00,000 సంవత్సరాలు జీవించేవాళ్ళు. ఎత్తు 32 అడుగులు.
త్రేతాయుగానికి వచ్చేటప్పటికి రెండవ యుగం. రెండవ యుగానికి వచ్చేటప్పటికి శ్రీరామచంద్రుడి పరిపాలన. వామనుడు, పరశురాముడు వీళ్ళు కూడా ఆ యుగంలోనే, త్రేతాయుగంలోనే వచ్చారు. ఈ యుగంలో అవతరించిన వాళ్ళు అనమాట. వాళ్ళు యజ్ఞం చేసేవాళ్ళు, యజ్ఞాలు చేసేవాళ్ళు. అక్కడేమో తపస్సులు చేసేవాళ్ళు. సత్యయుగంలో తపస్సులు చేసి భగవంతుడిని ప్రీతి చెందింపజేసేవాళ్ళు. ఇక్కడేమో యజ్ఞాలు చేసేవాళ్ళు, అంటే పుత్రకామేష్టి యాగము, ఇట్లా యజ్ఞాలు చేసేవాళ్ళు త్రేతాయుగంలో. తర్వాత కాల పరిమితి ఏంటంటే 12,96,000 సంవత్సరాలు. శౌచ్యము, దయ, సత్యము ఈ 3 పాదాలు అనమాట. శౌచ్యం, దయ, సత్యం. ఒక పాదం ఎగిరిపోయింది. 4 పాదాల మీద నడవాల్సిన ధర్మం 3 పాదాల మీదే నడిచింది రాముల వారి పరిపాలన దగ్గరికి వచ్చేటప్పటికి. కాల పరిమితి ఎత్తేమో 21 అడుగులు. ఎత్తు కూడా తగ్గిపోయారు. 32 కాస్త 21 అడుగులకు వచ్చేసారు. జీవిత కాలమేమో 10,000 సంవత్సరాలు. తర్వాత ద్వాపర యుగం. ద్వాపర యుగానికి వచ్చేటప్పటికి కృష్ణ భగవానుడు అవతరించారు. ఆయన వచ్చేసారు. ద్వాపర యుగం విగ్రహారాధన, దేవాలయాలు నిర్మించటం ఇవన్నీ చేసేవాళ్ళు. అప్పుడు ద్వాపర యుగంలో నిర్మించినటువంటి దేవాలయాలు ఇప్పటికి కూడా ఉన్నాయి మనకి. ఆ దేవాలయాలన్నీ కూడా. కాల పరిమితి 8,64,000 సంవత్సరాలు ద్వాపర యుగం కాల పరిమితి. జీవిత కాలమేమో 1000 సంవత్సరాలు అయిపోయింది ద్వాపర యుగానికి వచ్చేటప్పటికి. అంటే ఒక 0 ఎగిరిపోయింది అక్కడ. అంటే సత్యయుగం నుంచి త్రేతాయుగానికి వచ్చేటప్పటికి 1,00,000 నుంచి 10,000 అయింది. 10,000 కాస్త 1000 సంవత్సరాలు అయిపోయింది ఇక్కడికి వచ్చేటప్పటికి. అంటే మానవుడి లైఫ్ ఇది తగ్గిపోతున్నది అనమాట. జీవితకాలం తగ్గిపోతున్నది. ఎందుకు తగ్గిపోతున్నది? వీళ్ళు ధర్మం తగ్గిపోతున్నది. ధర్మం 4 పాదాలు 3 పాదాలు అయింది. 3 పాదాలు కాస్త 2 పాదాల మీదకి వచ్చేసింది. ఆ 2 పాదాలు దయా, సత్యం ఈ 2. తర్వాత మానవులు వ్యసన పరులుగా మారిపోయారు. వ్యసనాలు, దుర్వ్యసనాలన్నీ కూడా అలవాటు చేసుకొని ఆ వ్యసనాల మూలంగా వాళ్ళ ఆయుష్ కూడా తగ్గిపోయిందనమాట. అన్నీ రాజ్యకాంక్ష, అసూయ, ద్వేషము ఇవన్నీ కూడా పెచ్చిమీరిపోయినాయి ద్వాపర యుగంలోనే. కలియుగానికి వచ్చేటప్పటికి చైతన్య మహాప్రభు భగవంతుడు ఆయన వచ్చారు. చైతన్య మహాప్రభు ప్రేమ స్వరూపుడు. కాల పరిమితి ఏమో 4,32,000 సంవత్సరాలు. జీవిత కాలమేమో 100 సంవత్సరాలు. అంటే మనకి 100 సంవత్సరాలు ఉంటే పూర్ణ ఆయుష్ అంటారు. ఎత్తేమో 6 అడుగులకు వచ్చేసాం. అంటే 21 అడుగుల నుంచి 6 అడుగులకు వచ్చేసాం. ఎత్తు కూడా తగ్గిపోయింది. అంటే మ్యాక్సిమం 7 ఫీట్ ఉంటారు. ఎక్కడో ఒకళ్ళు కనిపిస్తుంటారు మనకి 7 ఫీట్ వాళ్ళు. తక్కువ. ధర్మం ఏమో 1 పాదం మీదకి వచ్చేసింది. అదేంటంటే సత్యం ఒక్కటే ఉంది కాస్త. అంటే నిజం పలికే వాళ్ళు ఉన్నారు కాస్త. అందుకని కలియుగం నడుస్తూ ఉన్నదన్నమాట. కలహము, అజ్ఞానము, మత వైరుధ్యము, వ్యసనాలు కలియుగాంతంలో ఇవి లక్షణాలు అనమాట. కలియుగం లక్షణాలు కలహము, అజ్ఞానము, మత వైరుధ్యము, వ్యసనాలు. కలియుగంలో మనకి భాగవతంలో వస్తుంది శ్లోకం, సుమంద మందమతయో అని చెప్పనని, మందభాగ్యో అని. మందభాగ్యులైపోతారు, మందమతులైపోతారు, గుర్తుండదు వాళ్ళకి ఏమి. అలా అయిపోతారనమాట మనుషులు. వాళ్ళ పద్ధతులు, వాళ్ళ ఇవి. ఎట్లాగూ మనం ఏదన్నా ఇప్పుడు పూర్వకాలంలో నోటి లెక్కలు వేసేవాళ్ళం. ఎంతదైనా సరే, ఎంత క్యాలిక్యులేషన్ అయినా నోటితో బ్రెయిన్తో చేసేసేవాళ్ళం మా జనరేషన్ వరకు. ఇప్పుడు జనరేషను 40 years వాళ్ళు కొంతవరకు బెటరు. ఇప్పుడు జనరేషను ప్రతిదానికి కూడా సెల్ ఫోన్ తీస్తారు. క్యాలిక్యులేషన్ అంటే సెల్ ఫోన్ తీస్తారు. ఏది చెప్పలేరు.
పిల్లలు అట్లా తయారైపోయారు ఇప్పుడు ఇప్పుడు ఈ యుగంలో ఏంటంటే యుగాంతం ఇప్పుడు ప్రథమ పాదంలోనే ఉన్నాయి, ఇంకా 3 పాదాలు నడవాలి. యుగాంతంలో కల్కి భగవానుడు వస్తారు. ఎక్కడి నుంచి వస్తారు అదంతా కూడా మనకి శాస్త్రంలో చెప్పడం జరిగింది. కల్కి భగవానుడు రావటం జరుగుతుంది అని చెప్పారు. జ్ఞానంతో కర్మయోగం ఆచరించి యుద్ధం చెయ్యని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ. రాజర్షులకి జ్ఞానం ఇవ్వబడేది, ఈ భగవద్గీత దివ్య జ్ఞానం రాజులకి ఎందుకు ఇవ్వబడింది అంటే వారికి గొప్ప లక్షణాలు ఉండేవి. రాజులకి వాళ్ళు వ్యాప్తి చెందింపజేస్తారు ఆ ధర్మాన్ని, అందుకని రాజర్షులకి ఇచ్చేవాళ్ళు అనమాట. ఆ రాజర్షులు అంటే వాళ్ళు ప్రజల్ని ధర్మంగా పరిపాలిస్తారు, ధర్మాన్ని ఆచరించేట్టుగా చేస్తారనమాట. ఇప్పుడు మనం నిన్న చెప్పుకున్నాం కదా, తల్లిదండ్రులు, ఉపాధ్యాయులు, నాయకులు వీళ్ళందరూ కూడా ధర్మాన్ని వ్యాప్తి చేయాలి. వాళ్ళ ద్వారా వ్యాప్తి చెందాలి, గురువులు వీళ్ళ ద్వారా. ఇప్పుడు ఫస్ట్ శ్లోకం ఏం చెప్పారు? ఇమం భగవంతుడు చెప్తున్నారు, ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్ మనవే ప్రాహ మరురిక్ష్వాకవే అబ్రవీత్. శ్రీకృష్ణ భగవానుడు పలికెను, నశింపు లేనట్టి యోగ శాస్త్రమును నేను సూర్యదేవుడు వివస్వానునికి బోధించాను. వివస్వానుడు దానిని మానవ జాతి తండ్రి అయిన మనువునకు బోధించారు. మనువు తిరిగి దానిని ఇక్ష్వాకునికి బోధించాడు. అంటే కృష్ణుడు సూర్యుడికి బోధిస్తే సూర్యుడు వివస్వానునికి బోధిస్తే వివస్వానుడేమో మానవ జాతి అయిన మనువుకు బోధిస్తే మనువేమో ఇక్ష్వాకుడికి బోధించాడు. ఇక్ష్వాకు వంశం రాముల వారి వంశం. ఆ ఇక్ష్వాకుడు తన పుత్రుడైనటువంటి తన వంశంలో ఉన్న వాళ్ళందరికీ వాళ్ళ ద్వారా వ్యాప్తి చెందింది. ఒకళ్ళ తర్వాత ఒకళ్ళకి రాముల వారి ద్వారా ఆ విధంగా ఆ జ్ఞానం వ్యాప్తి చెందింది. ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలే నేహ మహతా యోగో నష్ట పరంతప. ఈ జ్ఞానము గురు శిష్య పరంపర ద్వారా వ్యాపించింది అనమాట. కొంతకాలం తర్వాత అది క్షీణించింది. 6వ మన్వంతరంలో సత్యవ్రతుడు సూర్యుడి పుత్రుడుగా వైవస్వతుడుగా జన్మించారనమాట. 6వ మన్వంతరంలో వైవస్వతుడు వివస్వానుడు జన్మించినప్పుడు జ్ఞానం కాలచక్రంలో అది అదృశ్యమైంది. ఒక కాలంలాగా వస్తున్న ప్రవాహం కొంతకాలానికి పరంపరలో నష్టమైపోతుంది. కాలంలాగా ఒక గంగా నది అట్లా వస్తూ చీలి చిన్న కాలువలాగా వస్తున్నది అక్కడ. అది కూడా నదే, కానీ అది కొంత దూరం వచ్చేటప్పటికి అది కాస్త ఎండిపోతుంది, అది నష్టమైపోతుంది, ఆగిపోతుంది అక్కడి నుంచి అక్కడి వరకు. అదేవిధంగా ఈ ప్రవాహంలాగా వచ్చేటువంటి ధర్మము ఆగిపోయి అది నష్టపరపబడ్డది. ఆ జ్ఞానాన్ని చెప్పేవాళ్ళు లేకుండా అయిపోయారనమాట, అదృశ్యమైంది. ఆధ్యాత్మికమైనది, వైదికమైనది, పండగలు అన్నీ పురాణాల్లో ఉన్నాయి. మనకి ఏవైతే ఉన్నాయో ఆధ్యాత్మికమైన విషయాలు అన్నీ కూడా పురాణాల్లో ఉన్నాయి. మనం ఏం చెప్తాము, మా ఛాదస్థాని గోవాకువే అంటారు. ఛాదస్థం కాదది. పెద్దవాళ్ళు చెప్పింది ఆచరించాలి, అనుసరించాలి. మన పెద్దవాళ్ళు, మన పూర్వీకులు, మన తాతలు ముత్తాతలు వాళ్ళందరూ ఒకళ్ళ తర్వాత ఒకళ్ళు
వాళ్ళు జ్ఞానాన్ని బోధిస్తూ వచ్చారు. కరెక్ట్ జ్ఞానాన్ని మన గురువులు, మెయిన్గా గురువుల్ని తీసుకోవాలి. ఆ గురువుల ద్వారా సరైన గురువుని ఎంచుకుని ఆ గురువు ద్వారా మనల్ని మనం అభివృద్ధి చేసుకోవాలి ఆధ్యాత్మికంగా. పండగలన్నీ పురాణాల్లో ఉన్నాయి. మనం చేసుకునే పండగలన్నీ కూడా ఒక్కొక్క పండగకి ఒక్కొక్క విశిష్టత ఉన్నది. అదంతా పురాణాల్లో ఉన్నాయి మనకి. కానీ మనం ఏంటంటే అన్నీ వదిలేసాం. వాకిట్లో ముగ్గేసుకోవటం కూడా వదిలేసాం. వాకిట్లో డైలీ ముగ్గు వేయాలంటారు. ఎందుకంటారు? అది కూడా మనం బియ్యపిండితో వేయాలి ముగ్గు. ఫస్ట్ మానవుడు చేసే దానం అది, భూతదయ. ఆ బియ్యపిండితో వేసినప్పుడు చీమలు అవన్నీ తినేస్తాయి వచ్చి, ఆ బియ్యపిండిని తీసుకొని వెళ్తాయి. హరిదాసులు వచ్చేవాళ్ళు, వాళ్ళకి బియ్యం పెట్టేవాళ్ళు. అదంతా కూడా అన్నీ వెళ్ళిపోయినాయి. అవన్నీ కూడా వెళ్ళిపోయినాయి పూర్తిగా. వెళ్ళిపోయి మనం పూర్తిగా భ్రష్టులం అయిపోయినాం. ఏదంటే వేరే వేరే దేశాల యొక్క పాశ్చాత్య నాగరికత అంతా కూడా మనము తీసుకుంటున్నాం, మనది మర్చిపోతున్నాం. వాళ్ళేమో బుక్స్లో శాస్త్రాల్లో చదువుకుని వాళ్ళు మనల్ని ఫాలో అవుతున్నారు, కానీ మనం వాళ్ళని ఫాలో అవుతున్నాం. అదనమాట. దాని మూలంగా మనము మన పద్ధతులు, మన భగవంతుడు చెప్పిన ప్రతి విషయాన్ని కూడా మర్చిపోయినాం. పురాణాల్లో ఉన్నది, వేదాల్లో ఉన్నది, ఈ విషయాలన్నీ కూడా వదిలేసాం మనం. ఏవం పరంపరా ప్రాప్తం ఇమం రాజశ్రయో విదుః సకాలే నేహ మహతా యోగో నష్ట పరంతప. ఈ దివ్య జ్ఞానం ఆ విధంగా గురు శిష్య పరంపర ద్వారా స్వీకరించబడింది. ఒకళ్ళ తర్వాత ఒకళ్ళకి స్వీకరింపబడింది. కానీ రాజర్షులు దాన్ని ఆ విధంగా అర్థం చేసుకున్నారు. ఆ జ్ఞానాన్ని అర్థం చేసుకుని దాన్ని వ్యాప్తి చెందేట్టు చేశారు. కాలక్రమంలో పరంపర క్షీణించిపోయిందనమాట. పరంపర క్షీణించిపోయి అందుకే ఆ యోగం కూడా నశించినట్లుగా కనిపించిందనమాట. పూర్తిగా అది స్టాప్ అయిపోయింది. ఇది చెప్పుకున్నాం మనము. ఇక్కడ చూడండి పరంపర. ఇక్కడ నారదుడు దగ్గర నుంచి మొదలవుతుంది. నారదుడు, వ్యాసుడు, ఫస్ట్ బ్రహ్మగారి నుంచి నారదుడి నుంచి వ్యాసుడి నుంచి ఇంకా లైన్గా గురు పరంపర. ఇప్పుడు మనకి గురువు ఎవరంటే ప్రభుపాదుల వారు, ఇక్కడ భక్తి సిద్ధాంత సరస్వతి, ఇక్కడ వీరి గురువు గారు, ప్రభుపాదుల వారి గురువు గారు. అట్లా పరంపర ఒకళ్ళ తర్వాత ఒకళ్ళకి మనకి వ్యాప్తి చెందిందనమాట గురు పరంపర. ఇప్పుడు గురు పరంపర అంటే ఏంటి అన్నది మనం చెప్పుకుందాము. ఇప్పుడు కృష్ణ భగవానుడు మన శాస్త్రంలో నుంచే వచ్చిందనమాట గురు పరంపర. లార్డ్ బ్రహ్మగారి ద్వారా మధ్వాచార్యుడు, బ్రహ్మగారి నుంచి లైన్గా ఒకళ్ళ తర్వాత ఒకళ్ళు, నారదుడు, ఇట్లా వరుసగా పరంపర మొదలైన తర్వాత ఈ మధ్వాచార్యుడి దగ్గరికి వచ్చింది. మధ్వాచార్యుడు మనకి గురువు అన్నమాట. ఆ మధ్వాచార్యుడి నుంచి లైన్గా ఇంకా మనకి మన గురువు గారు ఎవరంటే ప్రభుపాదుల వారు. అంటే బ్రహ్మ మధ్వ గౌడీయ సాంప్రదాయం మనది. ఇస్కాన్ మనం ఫాలో అయ్యేది ఏదంటే బ్రహ్మ మధ్వ గౌడీయ సాంప్రదాయం. నోట్ చేసుకోండి. ఇక్కడేమో శ్రీ సాంప్రదాయం ఏంటంటే 4 పరంపరలు మొత్తం కూడా. శ్రీ సాంప్రదాయం ఏంటంటే రామానుజాచార్యుడి ద్వారా వ్యాప్తి చెందింది. ఇప్పుడు రామానుజాచార్యుడి నుంచి జీయస్వామి, ఇట్లా వాళ్ళ పై వాళ్ళు చాలామంది ఉన్నారు గురువులు. అంటే ఆ పరంపరలో అది వ్యాప్తి చెందింది శ్రీ సాంప్రదాయం. లక్ష్మీ సాంప్రదాయం అని కూడా అంటారు దీన్ని. తర్వాత రుద్ర సాంప్రదాయం, ఇది శివుడి ద్వారా వ్యాప్తి చెందింది. తర్వాత విష్ణుస్వామి ఆచార్యుడు, ఈయన ద్వారా పరంపర వ్యాప్తి చెందింది. తర్వాత ఇక్కడ చతుష్కుమారులు, కుమార సాంప్రదాయం, చతుష్కుమారుల ద్వారా వ్యాప్తి చెంది నింబార్కాచార్య నుంచి ఇంకా గురు పరంపర వాళ్ళ
ఆచార్యులు లైన్గా ఒకళ్ళ తర్వాత ఒకళ్ళకి వ్యాప్తి చెందింది. అట్లా 4 పరంపరలు ఉన్నాయి, ఈ గురు పరంపరలు. ఈ 4 కూడా మనకి కృష్ణ భగవాను నుంచి వచ్చినటువంటివే. ఆ కృష్ణుడే దేవాది దేవుడు అని చెప్తారు. కొంచెం అటు ఇటుగా కొంచెం డిఫరెన్సెస్ ఉంటాయి, కానీ డిఫరెన్స్ ఉంటుంది ఒకదానికి పరంపరకి చెప్పే విధానంలో. అది కొంచెం డిఫరెన్స్ ఉన్నా కూడా మెయిన్ మనకెవరు మెయిన్ ఏది అంటే కృష్ణ చైతన్యమే. శ్లోకం. అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమేతద్విజానీయాం త్వమాదౌ ప్రోక్తవానితి. అర్జునుడు అడుగుతున్నారు, సూర్యదేవుడు వివస్వానుడు నీకంటే ముందు పుట్టాడు, మరి నువ్వు ఆ విద్యను అతనికి ప్రారంభంలోనే ఉపదేశించావు అంటే నేను దాన్ని ఎలా అర్థం చేసుకోవాలి? సూర్యుడికి ఎట్లా చెప్పావు నువ్వు? కృష్ణ, నువ్వు నేను ఇద్దరు ఒకటే ఏజీ, నేను చూస్తూనే పెరిగాను నేను. నువ్వెట్లా చెప్పావు సూర్యుడికి? సూర్యుడికి చెప్పానని చెబుతున్నావు, నేను ఎట్లా నమ్మేది ఈ విషయాన్ని? విశదీకరించు అని చెప్పనని అడుగుతున్నారనమాట. ఎప్పుడు చెప్పావు నువ్వు ఈ యోగాన్ని అని చెప్పనని అడిగారు. అడిగితే ఇక్కడ చెప్తున్నారు, అజోపి సన్ అవ్యయాత్మా భూతానామేశ్వరోపి సన్ ప్రకృతి స్వామధిష్టాయ సంభవామ్యాత్మమాయయా. ప్రకృతిం స్వామధిష్టాయ సంభవామ్యాత్మమాయయా. నేను పుట్టుకలేని వాడిని, అయినా కూడా నేను నాశం లేని వాడిని, సమస్త ప్రాణులకి ప్రభువునై ఉండి కూడా ఆది అయిన దివ్య రూపముతో నేను ప్రతి యుగంలో అవతరిస్తూ ఉంటాను. చెప్పారు కదా, లోక సంగ్రహం కోసం నేను అవతారిని, నేను వస్తూ ఉంటాను నేను అని చెప్తారు. ఇక్కడ చూడండి, ఇక్కడ లక్ష్మీనారాయణుడు, ఇక్కడ రాముల వారు, ఇక్కడ కృష్ణ భగవానుడు, ఇక్కడేమో మన చైతన్య మహాప్రభు. అంటే ఇక్కడ మనకి ఏమర్థం చేసుకోవాలి? అదే పిసన వ్యయాత్మలో ఈ శ్లోకం నుంచి తర్వాత శ్లోకాలు మొత్తం కూడా చాలా ముఖ్యమైన శ్లోకాలు అన్నమాట, తత్వాన్ని తెలియజేస్తున్న శ్లోకాలు. ఈ తత్వం తెలుసుకోవడం ద్వారా మనకేమవుతుందంటే దృఢమైన శ్రద్ధ ఏర్పడుతుంది. ఆ భగవంతుడు అంటే ఏంటి అని తెలుసుకున్నప్పుడు మనకి దృఢమైన శ్రద్ధ ఏర్పడుతుంది. తెలుసుకోకుండా చేస్తే కనుక భక్తి చాలా కోమలంగా ఉంటుంది, చాలా సున్నితం. దాన్ని నష్టపోతాం మనం. ఆ కోమలమైనటువంటి భక్తి మీద శ్రద్ధ పోతుంది, దానివల్ల మనం నష్టపోతాం, నష్టపోయే ప్రమాదం ఉంది. కాబట్టి భగవంతుడు అంటే ఏంటి అన్నది తెలుసుకోవాలి ఫస్ట్ మనం. అది భగవంతుడు పుట్టుక లేనివాడు. మనకి భగవంతుడికి పుట్టుక లేదు, ఆయన అవతారి. మన జీవాత్మలకు ఉన్న పుట్టుకలాగా భగవంతుడికి పుట్టుక లేదు. మనం దేహాన్ని తీసుకున్నట్టు ఆయన తీసుకోరు. జీవాత్మ అజహ అయినప్పటికీ జీవాత్మ కూడా అనాది, జీవాత్మకు కూడా చావు లేదు. ఆత్మకి ఎప్పటి నుంచో ఉంది. అయినప్పటికీ కూడా జీవాత్మ ఏమవుతుంది? కర్మల్ని తీసుకొని ఒక దేహంలో ప్రవేశిస్తుంది. దేహం తీసుకొని ఆ దేహం క్షరం, ఈ భౌతికమైనటువంటి దేహంలో ప్రవేశిస్తుంది అది. కాబట్టి జీవాత్మ దానికి అది వెళ్ళిపోతుంది, ఆ దేహం క్షరం అయిపోతుంది.
కానీ భగవంతుడికి అట్లా కాదు. మన దేహం ఏమో బహిరంగ శక్తి. అంటే ఈ భౌతికమైనటువంటి పంచ మనం చెప్పుకున్నాం కదా, భూమి, గాలి వీటితో లక్షణాలతో పంచ విశేషాలతో ఏర్పడుతుంది మన దేహం. భగవంతుడి దేహం ఏమో స్వరూప శక్తి. ఆయన స్వరూప శక్తి ద్వారా ఏర్పడుతుంది. ఈ శక్తి అనాది, ఎప్పటి నుంచో ఉన్నటువంటిది. ఆ జీవాత్మల దేహం లాంటి దేహం కాదు నాది అని చెప్తున్నారు అనమాట భగవంతుడు. నా దేహం నాశం లేనిది అంటున్నారు. అన్ని అవతారాలకి కారణం ఎవరంటే కృష్ణ భగవానుడే, శ్రీకృష్ణ భగవానుడు. అన్ని రంగులు మనం ఒక నెమలి పింఛన్ తీసుకుంటే ఇట్లా చూస్తే ఒక రంగు కనిపిస్తుంది, అట్లా చూస్తే ఒక రంగు కనిపిస్తుంది, రంగులు కనిపిస్తూ ఉంటాయి, అన్ని రంగులు కనిపిస్తూ ఉంటాయి దాంట్లో. అసలు మెయిన్గా ఈ రంగులన్నీ వచ్చేది ఒకే రంగు నుంచి వస్తాయి. ఈ రంగులన్నీ కూడా, ఈ కలర్స్ అన్నీ కూడా. అదేవిధంగా భగవంతుడు ఎవరు అంటే కృష్ణ భగవానుడే. ఆయన నుంచే వచ్చిన ఈ అవతారాలన్నీ కూడా మత్స్య, కూర్మ, వరాహ, నరసింహ, ఇవన్నీ కూడా పురుషావతారాలు, గుణావతారాలు, లీలావతారాలు, మన్వంతర అవతారాలు, ఎన్ని రకాలుగా అన్ని రకాలుగా కూడా ఆ భగవంతుడే అవతారి. అందుకే ఆయన అలాగే ఆయన ఇది తత్వం ఏంటంటే భేదాభేద తత్వం అయింది. అంటే మనకి అట్లా కనిపిస్తున్నట్టుంటారు, కనిపించారు మళ్ళీ మనకి. భగవంతుడి దేహానికి భగవంతుడి మన భగవంతుడికి భేదం లేదన్నమాట. భగవతత్వం అనాది. అవ్యయాత్మ అంటే నాశం కానిది అవ్యయాత్మ. అజోపి సన్ అవ్యయాత్మ అంటే ఇక్కడ వచ్చింది చూడండి. అవ్యయాత్మ ఇక్కడ వచ్చింది చూడండి పదం. అవ్యయాత్మ అంటే గనక మనకి అజోపి సన్ అవ్యయాత్మ. ఇది శాశ్వతం అన్నమాట భగవంతుడిది. భేదాభేద తత్వం భగవంతుడిది. ఇది మనం అర్థం చేసుకోవాలి. తర్కానికి అర్థం కాంది. బుద్ధి ద్వారా మనం భగవంతుడి శక్తిని అర్థం చేసుకోలేము. ఎవరు తెలుసుకుంటారో వారే ఆ భగవంతుడి దీనికి చేరుకుంటారు. భగవంతుడు అన్నింటినీ కూడా కంట్రోల్ చేసేవాడు ఎవరు అంటే భగవంతుడే. మత్స్యావతారం, కూర్మ అవతారం, ఈ అవతారాలన్నీ కూడా భగవంతుడి నుంచి వచ్చినటువంటివే. ప్రకృతి అధిష్టాయ, ప్రకృతి స్వాం అధిష్టాయ. ఇక్కడ చూడండి, ప్రకృతి స్వాం అధిష్టాయ ఇక్కడ ఉంది చూడండి. అజోపి సన్ అవ్యయాత్మ అంటే గనక మనకి అర్థం ఏంటి అంటే, అయ్యో ఇంకో స్లిప్ అంటే వెళ్ళిపోయింది.
పుట్టుక లేనివాడు, అవ్యయుడు, నాశం లేనటువంటి వాడు, నాశం లేనటువంటి శరీరం ఉన్నటువంటి వాడిని అదొకసారి అవ్యయాత్మ. పుట్టుక నాశము అనేది లేనటువంటి వాడు. ప్రకృతి స్వాం అధిష్టాయ. స్వాం అధిష్టాయ అంటే ప్రకృతి స్వాం అధిష్టాయ, తన స్వరూప శక్తి ద్వారా భగవంతుడు అనేక అవతారాలు పొందుతూ ఉంటారు స్వరూప శక్తి ద్వారా. స్వాం అంటే సొంత స్వభావం, ఆయన స్వయం స్వరూప శక్తి సొంత స్వభావంతోనే ఇప్పుడు ఎప్పుడు ఏ అవతారం ఏ దీంట్లో రావాలంటే, ఇప్పుడు మత్స్య అవతారంలో రావాలంటే మత్స్య అవతారం వచ్చేస్తారు చేప రూపంలో. నరసింహ అవతారంలో వచ్చారు హిరణ్యకశిపుణ్ణి సంహరించడానికి. అట్లా ఆయన ఏ విధంగా రావాలి అనుకుంటే ఆ విధంగా వచ్చేస్తూ ఉంటారు. అలా మనకి దేహదారులకు కుదరదు. అదేంటంటే మనము కర్మబద్ధులం. కర్మ మూలంగా, మన కర్మల మూలంగా మనకు వచ్చే దేహాలు ఉంటాయి. ఆ దేహంలోకి ప్రవేశిస్తుంది ఆత్మ. అంటే మనం చేసుకున్న కర్మను అనుసరించి మనకు వచ్చే దేహం ఉంటుంది. కానీ భగవంతుడు అట్లా కాదు, స్వరూప శక్తి అయింది. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. ఓ భరతవంశీయుడా, ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మం క్షీణించునో, అధర్మం విస్తృతముగా పెరుగునో ఆ సమయంలో నేను స్వయంగా అవతరిస్తాను. ఇక్కడ మనకి కల్కి భావాన్ని చూపిస్తున్నారు. అంటే ఎక్కడ ధర్మం క్షీణించి అధర్మం వృద్ధి చెందుతుందో అక్కడ నేను అవతరిస్తాను అని చెప్పనని చెప్తున్నారు అనమాట. అంటే ధర్మం క్షీణించినప్పుడు, ధర్మానికి హాని కలిగినప్పుడు అధర్మం పెచ్చు పెరిగిపోతుంది. పెచ్చు పెరిగినప్పుడు గ్లానిర్భవతి భారత అభ్యుత్థానం అధర్మస్య గ్లానిర్భవతి భారత అని చెప్పనని భగవంతుడు ఇక్కడ చెప్తున్నారు. ఓ భరతవంశీయుడా, భారత, ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మం క్షీణించినప్పుడు అక్కడ ఆ రూపంలో ఆయన వచ్చేస్తూ ఉంటారు. వచ్చేసి ధర్మ ప్రతిష్టాపన చేస్తూ ఉంటారనమాట. ఇప్పుడు ధర్మ ప్రతిష్టాపన చేయడానికి ఆయనే రావాలా? చాలా మంది ధర్మాన్ని చెప్పేవాళ్ళు ఉన్నారు కదా, ఆయన భక్తులు. నారదుడు ఉన్నాడు, ప్రహ్లాదుడు ఉన్నాడు, మళ్ళీ అంబరీషుడు ఉన్నాడు, ధ్రువుడు ఉన్నాడు, తర్వాత వీళ్ళందరూ ఉన్నారు కదా. భగవంతుడే ఎందుకు రావాలి అన్నదానికి ఇక్కడ చెప్తున్నాం. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సాధువులను కాపాడటానికి వీళ్ళు ఎవరంటే సాధునాం, పరిత్రాణాయ సాధునాం, శుద్ధ భక్తులు. భగవంతుడిని చూడాలి అనే తహతతో ఉంటారు వాళ్ళు. వాళ్ళని ఇప్పుడు హిరణ్యకశిపుడు ఏం చేశాడు? ఆ ప్రహ్లాదుడిని నేనే మొత్తం ముల్లోకాధిపతిని, నారాయణ నారాయణ అంటావేంటిరా నువ్వు నా కొడుకువి, నువ్వు యువరాజువి, నువ్వు నా నామాన్ని జపించాలి, హిరణ్యకశిపాయ నమః అని ఆయన హింసించటం మొదలు పెడతాడు ప్రహ్లాదుడిని. ఎవరైతే నారాయణ అని అంటారో వాళ్ళందరినీ, మునుల్ని, బ్రాహ్మణుల్ని, అందరినీ కూడా ముల్లోకాల్లో కూడా అల్లకల్లోలం అయిపోతుంది ఆ హిరణ్యకశిపుడి మూలంగా. దాంతో ఆయన వెంటనే వచ్చేస్తారు. ఎట్లా? ఆయన విపరీతంగా అన్ని వరాలు పొందాడు. ఏ రూపంలో కూడా చచ్చిపోవడానికి వీలు లేకుండా విచిత్రమైన రూపంలో వచ్చేసారు. సగం నరసింహ అవతారం, సగం మానవుడు. నరసింహుడు అంటే సింహ అవతారం సగమేమో మానవ అవతారం, కింద కాళ్ళు ఇవంతా కూడా మానవుడిది. అట్లా వచ్చి ఎటువంటి ఇది లేదు, ఏది మన ఆయుధాలతో చంపబడకూడదు. అందుకని నఖాలు, మన వేళ్ళ గోళ్ళు ఉంటాయి కదా, గోళ్లతో తీర్చి చంపేస్తాడు. ఇంటి లోపల రాకూడదు, బయట రాకూడదు. అంటే అట్లా ఆయన ఆ సాధువుల్ని రక్షించటం కోసంగా
ధర్మాన్ని ఉద్ధరించడం కోసంగా ప్రతి యుగంలో కూడా ఎప్పుడైతే ఎక్కడ అవసరం అవుతుందో ఆ సమయంలో అక్కడ అవతరిస్తూ ఉంటారు భగవంతుడు. వాళ్ళు కూడా సాధువులు కూడా భగవంతుడిని చూడాలి అనే కోరికలో ఉంటారట. అందుకోసం కూడా అవతరిస్తారట ఆయన. ఇప్పుడు భగవంతుడు అవతరించినప్పుడు చాలా మంది ఉన్నారు ద్వాపర యుగంలో. అందరూ చూశారు, కానీ ఎవరు గుర్తించగలిగారు? కొంతమంది మాత్రమే గుర్తించగలిగారు ఆయన భగవంతుడు అని. ఇక్కడ చూడండి, ఆయన చతుర్భుజ రూపంలో దర్శనమిచ్చారు దేవకి వసుదేవులకి. తర్వాత ద్విభుజ రూపంలోకి మారిపోయారు. మారిపోయిన తర్వాత ఇక్కడ చెప్పారనమాట, ఆ చతుర్భుజంలో కనిపించినప్పుడే చెప్పారు దేవకి వసుదేవులకి ఏంటంటే, నన్ను తీసుకొని వెళ్ళి అక్కడ యశోద దగ్గర పడుకోబెట్టమని చెప్పారు నందవ్రజంలో. ఆయన చెప్పిన తర్వాత వసుదేవుడు బుట్టలో పెట్టుకుని ఆ పిల్లవాడిని తీసుకొని వెళ్ళారనమాట. ఆయన తీసుకొని వెళ్తున్నప్పుడు విపరీతమైన వర్షంట. ఆ వర్షం పడుతూ ఉంటే ఆ యమునా నది పొంగుతున్నది విపరీతంగా. పొంగుతూ ఉంటే ఆయన తీసుకొని వెళ్తూ ఉన్నారు పిల్లవాడిని. తీసుకెళ్తూ ఉంటే ఆ వర్షం అనంతుడు ఎదురు చూస్తూ ఉంటాడట, ఎప్పుడు నాకు సేవ లభిస్తుంది భగవంతుడిదని. ఆ పడగ పట్టారు వెనకాల నుంచి అనంతుడు. ఆ యమునా నది దోవిచ్చిందనమాట వెళ్ళడానికి. దోవిచ్చింది, యమునా నది మధ్యలో నుంచి వెళ్ళారు. అవన్నీ మనకి బృందావనంలో లీలలు కనిపిస్తాయి. అక్కడ ఆయన చేసినవన్నీ కూడా ఉన్నాయి అక్కడ. బృందావనం వెళ్ళని వాళ్ళు వెళ్ళి తెలుసుకోండి, చూడండి అన్నీ చక్కగా. వెళ్తారు, తీసుకొని వెళ్ళి అక్కడ యశోదామాత దగ్గర అక్కడ ఇంకొక పిల్లవాడు ఉంటాడు. ఆ పిల్లవాడు ఈ రూపం ఆ రూపంలో కలిసిపోతుంది అన్నమాట. మాతాజీ మాకు ఏమీ వినిపించడం లేదు మాతాజీ. అవునా? హరే కృష్ణ. మాట చాలా చిన్నగా వస్తుంది మాతాజీ. బానే ఉంది ఇక్కడ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, మాకు బాగానే అనిపిస్తుందండి. మీ డివైస్ సరి చేసుకోండి అమ్మా. హరే కృష్ణ. చూసుకోండి మీరు సరి చేసుకోండి, లేకపోతే హెడ్ ఫోన్స్ పెట్టుకోండి. అప్పుడు అక్కడ ఆ పిల్లవాడిని పడుకోబెట్టి అక్కడ ఆడపిల్ల కూడా పుడుతుంది ఆమెకి. ఆడపిల్లని తీసుకొని వస్తారనమాట. ఆడపిల్లని తీసుకొని వచ్చి ఇక్కడ యశోద ఈ దేవకి దగ్గరికి తీసుకుని రాగానే మళ్ళీ యాసిడ్గా తాళాలు అవన్నీ పడిపోతాయి. తర్వాత వీళ్ళు పిల్లవాడి ఏడుపు వినంగానే వీళ్ళు మూర్చిపోయినటువంటి సైనికులందరూ మేల్కుంటారు. అక్కడ కంసుడు నిద్రపోడు కదా, ఆ అష్టమ గర్భం గురించి దబదబా వస్తాడు, చూసి ఆ పిల్లని పైకి ఎగరేసి చంపుదామని ఇట్లా కత్తి పెడతాడు. ఆ కత్తి మీద పడి చనిపోవాలన్నమాట. ఆ కత్తి పెట్టంగానే ఆ పిల్ల ఆకాశంలోకి ఎగిరిపోతుంది అనమాట. యోగమాయ అదేంటంటే ఆకాశంలోకి ఎగిరిపోయి ఆమె చెప్తుంది, దుర్గాదేవి ప్రత్యక్షమవుతుంది. దుర్గాదేవి ఏం చెప్తుందంటే, కృష్ణ భగవానుడు పుట్టాడు, తొందరలోనే నీ చావు మూడింది అని చెప్తుంది అనమాట కంసుడికి. నువ్వు చచ్చిపోతావురా నాయన, తొందరలోనే నువ్వు చేసిన వెధవ పనులన్నిటికీ రెడీగా ఉండు అని చెప్పి మాయమైపోతుంది. జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. ఓ అర్జున, నా జన్మ కర్మల దివ్య స్వభావాన్ని తెలుసుకున్నవారు తమ దేహం విడిచిపెట్టిన పిమ్మట
తిరిగి ఈ భౌతిక జగత్తులో జన్మించరు, నా నిత్య శాశ్వత ధామానికే వస్తారు. అది జన్మ కర్మ అంటే అప్రాకృత గుణాల సంబంధం. అప్రాకృతం అన్నమాట. ప్రాకృతం, అప్రాకృతం. ప్రాకృతం అంటే భౌతికమైనది. ఆయనది అప్రాకృత రూపం, భౌతికమైనది కాదు ఆయన రూపం. ఆధ్యాత్మికం అన్నమాట. స్వరూప శక్తితో అవతరిస్తారు ఆయన. ఆ విషయం ఎవరైతే తెలుసుకుంటారో దానికి గుణాలతో సంబంధం ఉండదు. ఆ అప్రాకృత రూపానికి ఏ త్రిగుణాల సంబంధం ఉండదు అన్నమాట. ప్రాకృత రూపానికి మన దేహానికి ఉంటుంది త్రిగుణాల సంబంధం. సత్వగుణం, రజోగుణం, తమో గుణం, ఈ 3 గుణాల సంబంధం ఉంటుంది మనది. కానీ మన దేహం లాంటిది కాదు భగవంతుడిది. జన్మకర్మ దివ్యం, లీలలు, మాయకు అతీతమైంది భగవంతుడి దేహం. అది అలౌకికం అన్నమాట. అలౌకికం అంటే లోకానికి అతీతం. మన లోకంలో మనమందరం మన దేహాలన్నీ మన పుట్టుకకు అతీతంగా ఉంటుంది భగవంతుడిది అవతారం. అది ఈ విషయాన్ని ఎవరైతే నమ్ముతారో, ఎవరైతే భగవంతుడిని భగవంతుడు అని గుర్తిస్తారో, ఎవరైతే భగవంతుడిని శరణాగతి పొందుతారో వాళ్ళు ఆ ధామానికి, నిత్యధామం, శాశ్వత ధామానికి చేరుకుంటారు అని చెప్పినని భగవంతుడు చెప్తున్నారనమాట. వీతరాగ భయ క్రోధ మన్మయా మాముపాశ్రితాః బహవో జ్ఞాన తపసా పూత మద్భావమాగతాః. ఆసక్తి, భయము, క్రోధము మరియు వీటి నుండి ముక్తులైన వాళ్ళు నాయందే సంపూర్ణంగా స్థితిలో ఉండి నన్నే ఆశ్రయించి ఎంతోమంది ఇంతకు పూర్వం నా యొక్క జ్ఞానం చే పవిత్రులైనారు. ఆ విధంగా వారందరూ నా దివ్య ప్రేమను పొందారు. ఆసక్తి, అది కావాలి, ఇది కావాలి, కోరిక అన్నమాట. కోరిక ఉన్నప్పుడు ఆసక్తి ఉంటుంది. ఆసక్తి ఉండదు, భయం ఉండదు, కోపం ఉండదు. దీని నుంచి ఎవరికైతే విముక్తి లభిస్తుందో వాళ్ళు సంపూర్ణంగా భగవంతుడి సేవలో స్థితులైపోతారు. ఇంద్రియాలన్నీ కూడా నిగ్రహించుకోగలుగుతారు. కోరికలన్నీ కూడా ఏవి ఉండవు. ఇంకా వాళ్ళకి ఆ భగవంతుడిని చూడాలి, భగవంతుడి సేవ చేయాలనే ఉంటుంది. ఆ భగవంతుడిదే లోకంగా బతుకుతూ ఉంటారు. అలాంటి శుద్ధ భక్తులు అన్నమాట వాళ్ళు. పూర్తిగా సరెండర్ అయిపోతారు. అలాంటి వాళ్ళు ఆ భగవంతుడి అంతే సంపూర్ణంగా స్థితిలో ఉండి ఆయన పూర్తిగా ఆయన సేవే, ఆయన్ని చూడటమే, ఆయనతో పాటు ఉండటమే అనేటువంటి కోరికతో ఎవరైతే ఉంటారో వాళ్ళందరూ కూడా ఇంతకుముందే పవిత్రులైనారు. ఇంతకుముందే రామావతారంలో ఆ మునులు, ఋషులు అందరూ కూడా కోరుకుంటారట, మేమందరం కూడా నీతో ఉండాలనుంది, నీ భార్యలుగా ఉండాలనుంది అని చెప్పనని. అందుకని మళ్ళీ ఈ యుగంలో నేను రామావతారంలో నేను ఏకపత్రివర్తుణ్ణి, కాబట్టి ద్వాపర యుగంలో వస్తున్నది, ఆ యుగంలో అలాగే అని చెప్పిన వీళ్ళందరూ కూడా ఆ రామావతారంలో ఉన్నటువంటి ఋషులు, మునులు వీళ్ళందరూ కూడా వాళ్ళందరూ ముందు వచ్చేస్తారు. భగవంతుడు ఆ అవతారం తీసుకుంటున్నారు అనగానే ఇప్పుడు మనకి బృందావనం అంటే ఏంటంటే అది వైకుంఠమే, భూలోక వైకుంఠం బృందావనం అంటే. అక్కడ కృష్ణ భగవానుడు ఉన్నారు, విరాజమానమై ఉన్నారు అక్కడ కృష్ణ భగవానుడు. ఆ విధంగా వారందరూ కూడా పవిత్రులైనారు, దివ్య ప్రేమను పొందారు వాళ్ళు. గోపికలు, గోపబాలులు, 16,000 మంది భార్యలు, వీళ్ళందరూ కూడా అందరూ కూడా ఆ భగవంతుడి ప్రేమను పొందారనమాట. యశోదామాత, నందుడు, వీళ్ళందరూ, పాండవులు, కుంతీదేవి, విదురుడు, వీళ్ళందరూ చాలా మంది ఉన్నారు. వీళ్ళందరూ కూడా భగవంతుడి ప్రేమని, భక్తిని పొందినటువంటి వాళ్ళు, భక్తిని చేసి భగవంతుడి ప్రేమను పొందినటువంటి వాళ్ళు. ఏ ధామాం ప్రపద్యంతే తాంస్తదైవ భజామ్యహం
మమవత్మానువర్తంతే మనుష్యా పార్థ సర్వసహ. ఎవ్వరు ఏ విధంగా నన్ను శరణు చూస్తారో ఆ విధంగా వారిని నేను అనుగ్రహిస్తాను. ఓ అర్జున, అందరూ అన్ని విధాల నా మార్గాన్ని అనుసరిస్తారు. మార్గాలు ఉంటాయి. జ్ఞాన మార్గం అని, మన యోగ మార్గం అని, అష్టాంగ యోగం ఆచరిస్తారు. అట్లా మార్గాలు ఉంటాయి. ఒక్కొక్క మార్గం. ఇప్పుడు తల్లిలాగా యశోదామాత తల్లిలాగా వాత్సల్యాన్ని చూపించింది, ప్రేమని. గోపికలు, గోపబాలుడు వాళ్ళు ఒక్కొక్కళ్ళు ఒక్కొక్క రకంగా ఆరాధించారు భగవంతుడిని. ఎలా ఆరాధిస్తే వాళ్ళు ఆ విధంగా భగవంతుడిని చేరుకుంటారనమాట. వాళ్ళ ప్రేమను మొత్తాన్ని కూడా నేను తీసుకుంటాను. ఏ విధంగా అయితే వాళ్ళు శరణ జొచ్చుతారో ఆ విధంగా నేను కూడా వాళ్ళతో రీప్రొకేట్ అవుతాను. వాళ్ళు ఏ విధంగా నాకు ప్రేమను అందించారో వాళ్ళకి మళ్ళీ అదే విధంగా ప్రేమను అందించి వాళ్ళని నా దగ్గరికి తీసుకుంటాను. ఓ అర్జున, అందరూ అన్ని విధాలా నా మార్గాన్ని అనుసరిస్తారు. అందరూ కూడా కృష్ణ చైతన్యంలోకి వచ్చిన వాళ్ళే, కృష్ణ చైతన్యంలోకి రావాల్సిందే. వచ్చిన తర్వాత ఆ భగవంతుడిని చేరుకోవాల్సిన వాళ్ళే. ఏ మార్గాన్ని అనుసరించినప్పటికీ కూడా వాళ్ళు మళ్ళీ లాస్ట్‌కి వాళ్ళు చేరాల్సింది ఏంటి అంటే ఆ గమ్యాన్ని, ఒక ప్లేస్‌కి చేరాలి అంటే చాలా రకాల మార్గాలు ఉంటాయి. కొంతమంది విమానంలో వెళ్తారు, కొంతమంది ట్రైన్‌లో వెళ్తారు, బస్సులో వెళ్తారు, కార్‌లో వెళ్తారు, నడిచి వెళ్తారు, సైకిల్ మీద. ఎన్ని రకాలుగా వెళ్ళినా సరే దారులు కూడా వేరు వేరుగా ఉంటాయి. ఏ దారిలో వెళ్ళినప్పటికీ కూడా ఆ ఊరిని, ఆ గ్రామాన్ని చేరుకుంటారు కదా! అదే విధంగా ఎక్కడ ఏ విధంగా భక్తి చేసినప్పటికీ కూడా ఆ భగవద్ధామానికి చేరాల్సిన వాళ్ళే, నన్ను చేరుకోవాల్సిన వాళ్ళే వీళ్ళందరూ కూడా అని చెప్పనని చెప్తున్నారనమాట. కాంక్షత కర్మణాం సిద్ధిం యజంత ఇహ దేవతాః క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజ. ఈ లోకంలో జనులు కామ్య కర్మలలో విజయం కోరుకుంటారు. అందుకే వారు దేవతలను పూజిస్తారు. ఎందుకంటే భౌతిక ఫలాలను త్వరగా సిద్ధిస్తారు. నిన్న చెప్పుకున్నాం కదా మనము, ఈ 40 రోజులు దీక్ష పొందుతారు. కాళ్ళకి చెప్పులు కూడా వేసుకోరు, చల్లనీళ్ళు పోసుకుంటారు, ఏకభుక్తం చేస్తారు, ఒక పూటే భోజనం అన్ని రకాలుగా ఆ శరీరాన్ని కష్టానికి లోన్ చేస్తారు 40 రోజుల పాటు. ఆ 40 రోజులు దీక్ష అయిపోగానే 41వ రోజు నుంచి మళ్ళీ మామూలు స్థితికి వచ్చేస్తారు. మళ్ళీ వాళ్ళ పద్ధతి మామూలుగా అయిపోతుంది. అట్లా ఆ దేవత దగ్గర ఆ వరాన్ని పొందటం కోసంగా కొంతమంది డబ్బుతో కొనాలని చూస్తారు. ఇదిగో నాకు ₹1,00,00,000 లాభం వస్తే గనక నీకు ₹10,000 నీ హుండీలో వేస్తాను దేవుడా. మొత్తం అంతా ఆయనదే, భగవంతుడిది. ఆయనకి నువ్వేసేదేంటి? అసలు నీ డబ్బు ఎందుకు ఆయనకి? అవసరం లేదు. మొత్తం భగవంతుడిదే అంతా కూడా. మనం చెప్పుకున్నాం కదా, సర్వ ఐశ్వర్యవంతుడు, సంపూర్ణ ఐశ్వర్యవంతుడు ఆయన భగవంతుడంటే. అది మనం కోరుకుంటూ ఉంటాం. ఇట్లాంటి ఫలాలు అవి తక్షణమే సిద్ధిస్తూ ఉంటాయి. ఈశ్వరుడు, శివుడు కూడా తక్షణం వెంటనే ఇచ్చేస్తూ ఉంటారని ఆయన బోళాశంకరుడు. వరాలు కోరుకుంటూ ఉంటాం. కొన్ని రోజులు చేయంగానే ఆ వరం వచ్చేస్తుంది. ఆ వరం ఏంటి? మనం భౌతికంగా కోరికలు. ఆ కోరికలు తీరంగానే మన మొత్తం సమయం అంతా వృధా అయిపోతుంది. ఆ కోరికతో మనం చేసిన ప్రతిఫలం అయిపోతుంది. జేబులో డబ్బులు ఖాళీ అయిపోయినట్టుగా. మళ్ళీ మొదలు పెట్టుకోవాలి. మళ్ళీ అడుగుతాం ఏదో ఒకటి, మళ్ళీ అయిపోతుంది. ఇట్లా చేసి మనము మళ్ళీ జన్మ తీసుకుంటాం. మళ్ళీ పుడతాం ఇక్కడే. అట్లా కాకుండా మనం ప్రతిఫలం ఆశించకుండా భగవంతుడిని కొలవాలి. ప్రతిఫలాలు త్వరగానే సిద్ధిస్తాయి వీళ్ళందరివి కూడా. ఈ దేవతలందరినీ నేనేర్పాటు చేశాను. వీళ్ళందరూ కూడా నా అండర్‌లోనే ఉన్నారు. వీళ్ళందరిని ఎందుకు నువ్వు సేవిస్తావు? నువ్వు సేవించాల్సింది నన్ను. డైరెక్ట్‌గా నా దగ్గరికే రా నువ్వు. ఏది అడగొద్దు. నీకు కావాల్సినవన్నీ నేనిస్తాను.
వాటిని సంరక్షిస్తాను, అన్నీ చూసుకుంటాను నేను అని భగవంతుడు చెప్తున్నారు అనమాట. కానీ ఈ దేవతలందరినీ కూడా మనం అలా దేవతలనేంటి ఏదన్నా రాగానే ఫస్ట్ మంత్రం అక్కడ వేస్తున్నారా అనగానే ఆ చెట్టు దగ్గరికి వెళ్ళిపోతాం, ఆ మంత్రగాడి దగ్గరికి వెళ్ళిపోతాం. జిమ్మిక్కులు అనమాట కలియుగం. మన డబ్బు వ్యర్థమైపోతుంది, మన కాలం వ్యర్థమైపోతుంది, మన శరీరం కూడా క్షీణించిపోతుంది. ఆ విధంగా మనము చేస్తూ ఉంటాం, ప్రతిఫలాపేక్షతో చేస్తూ ఉంటాం అన్నమాట. చాతుర్వర్ణం మయా సృష్టం గుణకర్మ విభాగశః తస్య కర్తారమపి మాం విద్యత్కర్తారమవ్యయం. ప్రకృతి యొక్క 3 రీతులు మరియు వాటితో సంబంధం ఉన్న పని ప్రకారం మానవ సమాజంలోని 4 విభాగాలు నాచే సృష్టి. 3 రీతులు అంటే సత్వగుణము, రజోగుణము, తమోగుణం. ఈ 3 గుణాలకి సంబంధించి 4 విభాగాలు సృష్టించబడినాయి అన్నమాట. ఆ 4 విభాగాలు, ఈ వ్యవస్థ యొక్క సృష్టికర్త ఎవరు అంటే భగవంతుడే. మార్పు లేని వాడిని, నేను మార్పు లేని వాడిని కనుక నన్ను అకర్తగా తెలుసుకోవాలి. ఇవన్నీ సృష్టించిన వాడిని నేనే అయినప్పటికీ కూడా వాటికి దూరంగా ఉంటాను, వాటి ప్రభావం నా మీద ఎటువంటిది ఉండదు అని చెప్తున్నారు. ఆ గుణాలు, సత్వగుణంలో బ్రాహ్మణులు ఉంటారు, పురోహితులు, పురం యొక్క హితాన్ని కోరుకుంటూ ఉంటారు వాళ్ళు. బ్రాహ్మణులు ఏంటంటే వాళ్ళ తెలివితేటలు, వాళ్ళ శాస్త్రాధ్యయనం ఇదంతా పెట్టుకొని వాళ్ళు సమాజాన్ని రక్షిస్తూ ఉంటారు, సమాజానికి కావాల్సిన ప్రజలకు కావాల్సింది అందిస్తూ ఉంటారు అన్నమాట, శాస్త్ర జ్ఞానాన్ని. తర్వాత రజోగుణం అంటే మిలిటరీ వాళ్ళు, మళ్ళా అప్పుడు రాజులు ఉండేవాళ్ళు, ఇప్పుడేమో మిలిటరీ, సెక్యూరిటీ, పోలీస్ డిపార్ట్మెంట్, వీళ్ళంతా కూడా మనకి రజోగుణంలోకి వస్తారు. వీళ్ళందరూ శాంతి భద్రతల్ని కాపాడుతూ ఉంటారు. తర్వాత రజోగుణం, తమోగుణం 2 కూడా ఉంటాయి వైశ్యుడికి. వైశ్యుడు ఏంటంటే కృషి, గోరక్ష, వ్యాపారం ఇవన్నీ కూడా చేస్తూ ఉంటారు వైశ్యులు. తర్వాత శూద్రుడు పూర్తిగా తమోగుణంలో ఉంటాడు. అతనికి జ్ఞానం ఉండదు, రజోగుణం ఉండదు, ఏమీ ఉండదు. అతను ఎంతసేపటికి తన తనేమో ఎంత పని ఎక్కువ చేస్తే అంత, ఎవరికి ఎంత అవసరమైతే అంత సహాయం చేస్తూ ఉంటారు. వీళ్ళ 3 వర్గాల వాళ్ళకి కూడా ఆయన సహాయం చేస్తూ ఉంటారు. ఆ విధంగా 4 వర్గాలు కూడా ఏర్పడ్డాయి. కిం కర్మేతి కవయోప్యత్ర మోహితాః తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా మోక్షసే అశుభాత్. కర్మ అంటే ఏమిటి, అకర్మ అంటే ఏమిటి అని అర్థం తెలుసుకోవటంలో వివేకవంతులు కూడా తికమక పడుతున్నారు. ఇప్పుడు నేను నీకు కర్మ రహస్యం గురించి వివరిస్తాను. దీనిని తెలుసుకోవడం ద్వారా నీవు భౌతిక బంధాల నుంచి విడిపించుకోవచ్చు. భౌతిక బంధాలు అంటే మనం కట్టివేయబడతాం అన్నమాట, మళ్ళీ జనన మరణాల్లో కట్టివేయబడతాం. దాని నుంచి రక్షించుకోవాలంటే కర్మ అంటే ఏంటి అన్నది చెప్తాను విను అని చెప్పినని చెప్తున్నారు భగవంతుడు. కర్మ, అకర్మ, వికర్మ గురించి తెలియజేస్తాను. కర్మలు అనేవి కృష్ణ భగవానుడిచే 3 రకాలుగా వర్గీకరింపబడినాయి: కర్మలు, వికర్మలు, అకర్మలు. ఇంద్రియ నియంత్రణ మరియు చిత్తశుద్ధికి దోహదపడే విధంగా ఉండేవి శాస్త్ర విహితమైనవి, మంగళప్రదాల పనులు. శాస్త్రంలో ఏది ఉందో ధర్మం ప్రకారంగా వాళ్ళు నడుచుకుంటూ ఏం చేయాలో అది చేస్తూ వాళ్ళు జీవితాన్ని గడుపుతూ ఉంటారు. అవి కర్మలు. ఇప్పుడు ఒక డాక్టర్, శాస్త్ర ప్రకారంగా ఒక డాక్టర్ ఉంటారు, ఆయన ఏం చేయాలి? ఆపరేషన్ చేయాలి. ఆపరేషన్ చేసి ఒక వ్యక్తిని రక్షించాలంటే ఒక కత్తి తీసుకుంటారు, కోసి ఆపరేషన్ చేస్తారు. అందులో ఉన్నటువంటి రుగ్మతను తీసేసేసి వాళ్ళని రక్షిస్తారు. అప్పుడు అది కర్మ అవుతుంది. అదే కత్తిని తీసుకొని వీడు రజోగుణంతో ఏం చేస్తాడు? ఎదుటి వాడిని హింసించటానికి వెళ్తాడు.
ఎదుటివాడిని పొడి చేస్తాడు, మాటలతో హింసిస్తాడు. మనసా వాచ కర్మణ ఏ విధమైనటువంటి హింస చేసినా కూడా అది వికర్మే, వికర్మ కిందికే వస్తుంది. శాస్త్రాలచే నిషేధింపబడిన అశుభకరమైన పనులు. శాస్త్రంలో లేదది. ఒక మనిషిని హింసించు, ఒక ప్రాణిని హింసించు, చంపు, దాన్ని తిను నువ్వు అని చెప్పిన శాస్త్రంలో లేదు, కానీ మనం చేస్తున్నాం. ఇవి హానికరమైన మరియు ఆత్మ అధపతనానికి దారి తీసేవి. మళ్ళీ మళ్ళీ జన్మలు తీసుకుంటూ ఉంటారనమాట. అకర్మలు. అకర్మలు అంటే ఫలాసక్తి లేకుండా, మనకి ఎటువంటి ఆసక్తి ఉండదు ఆ ఫలితం మీద. ఏదైనా పని చేస్తే మనం డబ్బులు అడిగి తీసుకుంటాం, మనకి జీతం ఉంటుంది, ప్రతి నెల ఇంత ఇస్తామనో, రోజుకి ఇంత ఇస్తామనో ప్రతిఫలం ఉంటుంది. కానీ ఈ అకర్మకి ఫలాసక్తి ఉండదు, ఆసక్తి కూడా ఉండదు అకర్మలకి. భగవంతుడి ప్రీతి కోసం చేస్తూ ఉంటారు పనులు. వీటికి కర్మ ప్రతిక్రియలు ఉండవు, మరియు ఇవి జీవాత్మను బంధించవు. అప్పుడు వాళ్ళు ఏంటంటే పూర్తిగా వాళ్ళు ఇంద్రియాతీతులుగా మారిపోతారు. వాళ్ళు భగవంతుడి సేవే పూర్తిగా సరెండర్ అయిపోతారు, శుద్ధ భక్తులుగా మారిపోతారు. అలాంటి వాళ్ళు చేసేవి అకర్మలు అనమాట. అటువంటి వాటికి ఎటువంటి ఫలాసక్తి లేకుండా చేసే వాటిని అకర్మలు అంటారు. భగవంతుడికి పూజ చేసాం, భగవంతుడికి పువ్వులు తీసుకొచ్చి అన్నీ కోసుకొస్తాం, పొద్దున్నే వెళ్ళి 1 గంట సేపు అన్నీ శుభ్రం చేస్తాం, పెడతాం. దానికి ప్రతిఫలం నాకు ఇయ్యే అని కోరకూడదు. ఆ ప్రతిఫలం లేకుండా చేసేదే అకర్మ. కర్మ. కర్మ అంటే ఏంటంటే ఇప్పుడు మనం ఒక దానం చేస్తాము, దానికి ప్రతిఫలం కోరుకుంటాం. కోరుకున్నప్పుడు అది కర్మబంధంలో పుణ్యం చేసుకున్నా పాపం చేసుకున్నా మళ్ళీ జన్మ అనేది ఉంటుందన్నమాట. వికర్మ. వికర్మ అంటే ఏంటి? అది ఒక కత్తి తీసుకొని బయలుదేరాడు, ఒక బాంబు విసరటం, ఒక మనిషిని హింసించటం, ఇదంతా కూడా వికర్మ కిందికి వస్తుంది. అవన్నీ శాస్త్ర విరుద్ధం. కృష్ణునికి మనకు ఉన్న వ్యత్యాసం, మాయను నియంత్రించేవాడు కృష్ణుడు. కృష్ణుని రూపం శాశ్వతమైనది. మనం మాయ చేత బంధించబడతాం, మాయాదేవి చేతిలో ఉంటాం మనం. అది మాయ మనల్ని నియంత్రిస్తుంది అనమాట. మన శరీరము తాత్కాలికమైనది, గుణాల ప్రభావం చూపిస్తూ ఉంటుంది మన మీద. అది మన దేహమేమో అశాశ్వతం. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానేన సత్వదర్శినః. ఒక గురువుని చేరి పరమ సత్యాన్ని నేర్చుకోను, వినయంతో ఆయనను ప్రశ్నలు అడుగుతూ, అది ఒక గురువు దగ్గర ఏ విధంగా బిహేవ్ చేయాలి అన్నది ఫస్ట్ తెలుసుకోవాలి. ఒక గురువుని మంచి గురువుని ఏర్పాటు చేసుకోవాలి. ఆ గురువు దగ్గర మనకి తెలియని విషయాలు, సత్యం ఏంటి అన్నది తెలుసుకోవాలి, భగవంతుడి విషయాల గురించి తెలుసుకోవాలి, శాస్త్రంలో ఏమున్నది అన్నది తెలుసుకోవాలి. తెలుసుకుని మన శాస్త్రంలో చెప్పబడిన దాన్ని అనుసరించాలి, ఆ గురువు చెప్పిన దాన్ని ఆచరించాలి, ఆయనకి సేవ చేయాలి. ఇవన్నీ చేయటానికి ఆయనకి సేవ చేయాలి. సేవ చేసినప్పుడు ఆయన కృపకు పాత్రలం అవుతాం అన్నమాట. ఆయన అప్పుడు మనకు అన్ని ఉపదేశిస్తారు. మహాత్ముడైన జ్ఞాని నీకు జ్ఞానోపదేశం చేస్తారు. ఆయన మహాత్ముడు అన్నమాట గురువు. ఎందుకంటే అతను స్వయంగా యథార్థం దర్శించినాడు. ఎవరు భగవంతుడు అంటే ఏంటి, సత్యం అంటే ఏంటి అన్నది ఆయనకి తెలుసు. యథార్థం ఏంటి అన్నది తెలుసుకున్నవాడే గురువు. ఆ గురువు ద్వారా మనము సత్యాన్ని గ్రహించాలన్నమాట. శ్రద్ధావాన్ లభతే జ్ఞానం తత్పరః సంయతేంద్రియః జ్ఞానం లబ్ధ్వా పరాం శాంతిం అచిరేణాధిగచ్చతి. దివ్య జ్ఞాన తత్పరుడై శ్రద్ధా విశ్వాసాలు కలవాడు, తమ మనో ఇంద్రియాల నియంత్రణ అభ్యాసం చేసిన వారు దివ్య ఆధ్యాత్మిక జ్ఞానాన్ని పొందుటకు అర్హుడు. ఇటువంటి శ్రేష్టమైన అలౌకిక జ్ఞానంతో వారు అతి త్వరగా శాశ్వతమైన పరమ శాంతిని పొందుతారు. ఎవరైతే ఆ దివ్య జ్ఞానాన్ని పొంది వాళ్ళు దృఢ శ్రద్ధతో, విశ్వాసంతో
శ్రవణ కీర్తన స్మరణాది భక్తిని చేస్తారో ఇంద్రియాలను నియంత్రించుకోవాలి ఫస్ట్. ఆ ఇంద్రియాలన్నీ ఆ భక్తి చేసేటప్పుడు ఆటోమేటిక్గా వాళ్ళ ఇంద్రియాలన్నీ కూడా నియంత్రించబడతాయి. అది అభ్యాసం అన్నమాట, సాధన. అభ్యాసం చేసి దివ్య ఆధ్యాత్మిక జ్ఞానాన్ని పొందుతారు ఆ గురువు ద్వారా. ఆ ఆధ్యాత్మిక జ్ఞానం పొందటానికి కూడా అర్హత కావాలి. గురువు పరీక్షిస్తారు మనకి ఇవ్వడానికి. అది అయిన తర్వాత ఇటువంటి శ్రేష్టమైన అలౌకిక జ్ఞానంతో అతి త్వరగా శాశ్వతంగా పరమశాంతి ఎప్పుడు లభిస్తుంది మనకి? భయం లేకుండా ఉండాలి. భయం ఎప్పుడు వస్తుంది? మృత్యు భయం. మనం బయటికి వెళ్తే భయం, ఏదైనా దెబ్బలు తగిలితే ఏమోనని భయం, మన డబ్బు ఎవరన్నా ఎత్తుకుపోతారేమోనని భయం, మనల్ని ఎవరైనా ఏమైనా చేస్తారేమోనని భయం. ఇవన్నీ భయరాహిత్యం ఎప్పుడైతే వస్తుందో, ఆ భయరాహిత్యం ఎప్పుడు వస్తుంది? ఆ భగవంతుడిని పూర్తిగా సరెండర్ అయినప్పుడు, ఆ భగవంతుడు అన్ని చూసుకుంటాడు అనే నమ్మకం కలిగినప్పుడు. ఆ నమ్మకం ఎట్లా కలుగుతుంది? గురువు ద్వారా కలుగుతుంది. గురువు చెప్పినది విశేషాలు మనము విని వాటిని అనుసరించి ఆచరించడం ద్వారా మనము ఆ భగవంతుడికి దగ్గర కాగలుగుతాం, శాశ్వతమైన ధామానికి చేరుకోగలుగుతాం. అక్కడికి చేరితే అక్కడ జనన మరణాలు ఉండవు. అక్కడ శాంతి, పూర్తిగా హ్యాపీగా ఉండగలుగుతాం అన్నమాట. ఇక్కడంతా అశాంతి, ఈ భౌతిక లోకం అంతా కూడా అశాంతితో కూడినటువంటిది. అగ్నశ్చ శ్రద్ధానశ్చ సంశయాత్మా వినశ్యతి నాయం లోకోస్తి న పరో న సుఖం సంశయాత్మనః. జ్ఞానము విశ్వాసము రెండూ లేని వారు మరియు అనుమానం పడే స్వభావం కలిగిన వారు భగవద్జ్ఞానమును పొందలేరు. సందేహించే మనస్సు గల వారికి ఈ లోకంలో కానీ పరలోకంలో కానీ సుఖం లేదు. వాళ్ళు భగవంతుడిని నమ్మరు, దేన్ని నమ్మరు, వాళ్ళకంటూ జ్ఞానం ఉండదు, విశ్వాసం లేదు, వాళ్ళకి దృఢమైన విశ్వాసం లేదు. ఆ విశ్వాసం లేని వాళ్ళు, జ్ఞానం లేని వాళ్ళు అనుమానపడుతూ ఉంటారు, తాడును చూసే పాము అనుకుంటూ ఉంటారు. భగవంతుడిని ఎంతమంది నమ్మారు? ద్వాపర యుగంలో వచ్చారు, ఆయన డైరెక్ట్గా వచ్చారు. దుర్యోధనుడు నిండు సభలో ఆయన్ని కట్టేద్దామని చూశాడు. దుర్యోధనుడు భగవంతుడిని అన్ని విధాలుగా ఎవ్వరు కూడా, ఎవరైతే నమ్మలేదో వాళ్ళందరూ కూడా నష్టపోయారు. అట్లా భగవంతుడి జ్ఞానాన్ని ఎవరైతే పొందగలుగుతారో, ఎవరైతే వాళ్ళకి సుఖం లభిస్తుంది. ఎవరైతే జ్ఞానాన్ని పొందలేరో వాళ్ళు సందేహించే మనస్సు కలిగిన వాళ్ళు ఈ లోకంలో కూడా సుఖం ఉండదు వాళ్ళకి. ఇప్పుడు కంసుడు ఈ లోకంలో సుఖం పడ్డాడా? లేదు, పడలా. ఈ లోకంలో ఆయనకి ఎవరు వచ్చారు, ఈ లోకంలో సుఖం లేదు, పై లోకంలో కూడా సుఖం ఉండదు వాళ్ళకి అని చెప్పినని భగవంతుడు చెప్తున్నారు అనుమానపడే వాళ్ళకి. తస్మాద్ అజ్ఞాన సంభూతం కృష్ణం జ్ఞానాసినాత్మనః చిత్వైనం సంశయం యోగం ఆతిష్టోత్తిష్ట భారత. అందువల్ల అజ్ఞానం నుండి మీ హృదయంలో తలెత్తిన సందేహాలను జ్ఞాన ఆయుధం ద్వారా ఖండించు. ఓ భరతవంశస్థుడా, యోగాలో స్థితుడవై యుద్ధం చేయలేము అని చెప్తున్నారు అనమాట. ఈ అజ్ఞానంతో నువ్వు చేయాల్సిన దాన్ని మోహంలో ఉన్నావు. నువ్వు ఆ హృదయంలో నీకు అన్ని సందేహాలు ఉన్నాయి. ఆ సందేహాలన్నింటినీ కూడా జ్ఞానం అనే ఆయుధంతో ఖండించు. పూర్తిగా సరెండర్ అయిపో. నువ్వు నేను చెప్పిన పని నువ్వు చెయ్యి.
నువ్వు ఆచరించాల్సిన దాన్ని ఆచరించు. నువ్వు క్షత్రియుడివి, నీ ధర్మం ఏంటి? క్షత్రియ ధర్మం. ఆ ధర్మాన్ని నువ్వు అనుసరించు, యుద్ధం చెయ్యి, లే. నువ్వు భరతవంశుడివి. ఆ భరతవంశం ఎంత శ్రేష్టమైంది, ఎంత గొప్ప వంశం నీది. ఆ వంశానికి చెడ్డ పేరు తీసుకొస్తున్నావు నువ్వు. అలా చెయ్యొద్దు నువ్వు. నువ్వు పూర్తిగా నీ యోగా భక్తి యోగంలో స్థితుడు బాబు, పూర్తిగా సరెండర్ అయిపో నాకు, నేను చెప్పిన దాన్ని ఆచరించు నువ్వు అని చెప్పనని భగవంతుడు చెప్తున్నారనమాట. ఇంద్రియాల గురించి ఆలోచించవాకు. ఇంద్రియాలన్నీ కూడా ప్రకోపిస్తున్నాయి నీకు. ఆ ఇంద్రియాలని కంట్రోల్ చేసుకో నువ్వు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇది షోడశకం నామ్నాం కలికల్మషనాశకం నాతః పరతరూపాయ సర్వవేదేషు దృశ్యతే. సకల వేదాలు వెతికిన కలియుగ విషపూరిత ప్రభావాలను రూపుమాపట 16 పేర్లు కలిగిన హరే కృష్ణ మహామంత్ర జపం కన్నా వేరే తరుణోపాయం లేదు, కానరాదు. కలిసంతరణ ఉపనిషత్తుల్లో నుంచి తీసినటువంటి ఈ మంత్ర జపం కన్నా కూడా వేరే ఇంకేది లేదు అని చెప్పనని చెప్తున్నారు. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.